Hi friends, welcome back to my channel, Divi Homely Works. ఇలా అందమైన జడబిల్లలు ఎలా చేసుకోవాలో ఇప్పుడు నేను చూపిస్తాను. ఫస్ట్ మనం ఒకటి కార్డ్బోర్డ్ షీట్ తీసుకొని ఆ కార్డ్బోర్డ్ షీట్ పైన 1 రూపీ కాయిన్ పెట్టుకోవాలి. 1 రూపీ కాయిన్ పెట్టుకొని ఈ షేప్గా గీసుకోవాలి. ఫస్ట్ అక్కడ వీడియోలో చూపిస్తున్నట్టు గీసుకోవాలి. అలా గీసుకున్న తర్వాత కట్ చేసుకోవాలి. ఇలా కట్ చేసుకున్న తర్వాత గమ్ అంటించుకొని మిడిల్లో రెడ్ కలర్ కుందన్ అంటించుకోవాలి. అలా కుందన్ అంటించుకున్న తర్వాత దాని చుట్టూ మనం గోల్డ్ బాల్ చైన్ అంటించుకోవాలి. మళ్ళీ దాని చుట్టూ మనం స్టోన్ చైన్ అంటించుకోవాలి. ఇలా స్టోన్ చైన్ అంటించుకున్న తర్వాత మళ్ళీ దాని చుట్టూ మనం గమ్ అంటించుకొని గోల్డ్ బాల్ చైన్ అంటించుకోవాలి. మళ్ళీ చుట్టూ గమ్ అంటించుకొని వైట్ కలర్ పూసలు ఉంటాయి కదా అవి అంటించుకోవాలి. అదొక 5 మినిట్స్ పక్కన పెట్టేసి మళ్ళీ అలాంటి షేపే మళ్ళీ మనం ఇంకొకటి కట్ చేసుకోవాలి. ఇలా కట్ చేసుకున్న తర్వాత ఒక పిన్ను ఒక పూస తీసుకొని దానికి జాయింట్ చేసుకోవాలి. ఇలా జాయింట్ చేసుకున్న తర్వాత మనకి సైజ్ బట్టి కట్ చేసుకొని పెట్టుకోవాలి. ఒక 3 అలా పెట్టుకున్న తర్వాత ఇంతకుముందు మనం చేసుకున్న దానిపైన గమ్ అంటించేసి 3 అలా పెట్టుకోవాలి. ఒకటి మధ్యలో ఒకటి కిందకి పెట్టుకోవాలి. అటువైపు ఇటువైపు కొద్ది దగ్గరికి పెట్టుకోవాలి. ఇంకా వీడియోలో చూపిస్తున్నట్టు చేసుకోవాలి. మళ్ళీ దానిపైన మనము ఇంకొకటి కట్ చేసుకున్నాం కదా అది అటాచ్ చేయాలన్నమాట. ఇలా అటాచ్ చేసి ఒక 10 మినిట్స్ పక్కన పెట్టేస్తే అది బాగా ఆరిపోతుంది. మనం ఇంతకుముందు రెడ్ కలర్ కుందన్ పెట్టుకొని చేసుకున్నాం కదా ఇంకొకటి గ్రీన్ కలర్ కుందన్ పెట్టుకొని చేసుకోవాలి. మిగతా అంతా ప్రాసెస్ అంతా సేమ్.
ఇలా చేసుకున్న తర్వాత బ్యాక్ సైడ్ మనము బ్లాక్ కలర్ ఉలన్ పెట్టి గమ్ వేసుకుంటే అది బాగా అతుక్కొని పోతుంది. మళ్ళీ దానిపైన మనం ఇంకొకటి అలాంటి షేప్ చేసి అటాచ్ చేయడమే. ఇలా మనం 8 జడబిళ్ళలు చేసుకోవాలన్నమాట. 4 వచ్చేసి రెడ్ కలర్ కుందన్ పెట్టి చేసుకోవాలి, ఇంకో 4 వచ్చేసి గ్రీన్ కలర్ కుందన్ పెట్టుకొని చేసుకోవాలి. కొద్దిగా ఓపికతో చేసుకున్నాం అనుకో ఇంట్లోనే ఈజీగా ఇట్లా జడబిళ్ళలు చేసుకోవచ్చు. మనం ఆ జడబిళ్ళలు ఎలా కట్టుకోవాలో నేను ఒక సౌరంకి కట్టి చూపిస్తాను, చూడండి. చూడండి జడకి ఎంత అందంగా కనిపిస్తుంది కదా. ఇలా మనం మన పిల్లలకి పెట్టుకోవచ్చు, మనం కూడా వేసుకోవచ్చు. Thanks for watching. Please like, share, comment, subscribe to my channel.